台妹走光大测试，壮丁大嬲护花，孔子教落，非礼勿视，非礼勿听。嗱，如果有一日你喺街道上见到一个女仔走光，你又会点做呢？台湾亚虎最近就做咗一个街头实验，情况就系有一个台湾美眉条裙摄咗入条底裤入边，简单啲讲，净系走光啦。咁就睇下啲路人有咩反应。整体嚟讲咧，大多数女士都会提点下佢，有啲甚至会出手相助添，有晒热情啊！至于男士见到咁嘅情况就有啲唔同啦，有啲得个睇字，有啲就会好尴尬，考虑咗阵先至出手。不过最体贴嘅做法应该系咁。哦，呢个行为要学一哥话斋，好似慈母一样，真系太过体贴啦！呢个实验见到普遍台湾人都会帮一帮个女仔，相当之热心啊！不过如果呢个实验嚟到香港，又会点呢？听讲 Facebook 个新 app 叫做 Facebook 啊，够胆嘅 download 嚟睇下又玩下咁啦。Facebook 点啊 ？Facebook 咪一开即韩文喎。